ตำหอยแครงพี่น้องเอ้ย มื้อนี้ยามเที่ยงยามบ่าย ตำใส่บักหุ่งเหิม แซ่บๆ นำกันคือเก่า ท่งไฮ่ท่งนาพี่น้อง โอ้ย พุ้น ข้าวเหลือง เหลืองหุ่งเลยพี่น้องเอ้ย มื้อนี้ ใส่อยู่กลางท่ง สวัสดีครับ สวัสดีสู่คู่สู่คน มื้อนี้บ่าวดำได้เป็นตำหอยคางเด้อพี่น้อง บ่แม่นหอยแครงครับ แต่ว่าเป็นตำหอยคาง อยู่ทางใดทางพี้บ่พี่น้อง โอ้ย หอยคาง ตำใส่กับบักหุ่งเนาะพี่น้องเนาะ เบิ่ง อันโตแกะบ่ทันรับแล้ว เอามาให้พี่น้องเฮาเบิ่งนำ มา ใส่แซ่บๆ กับบ่าวดำโลดแล้วมื้อนี้ แกมผักกาดแก้วกับผักสลัดเนาะพี่น้องเนาะ ไป มีหน่อไม้ต้มมานำมื้อนี้ ยามเที่ยงยามบ่าย จวดจาดคือเก่าครับ หน่อไม้ไร่กับหน่อบ่ใหญ่หรอกครับ ช่วงนี้ ซ่ำนี่ ตำใส่บักหุ่งก็แซ่บคือเก่าเด้อพี่น้องเด้อ เอาพอดีเหิมๆ นะครับ หอยแครงนะ มันจั่งสินัว หอยคางก็บ่ค่อยตัวใหญ่เนาะครับเนาะ บ่าวดำว่า มึงใส่พริกมันจวดจักบาดมึงดูพี่น้อง โอ้โห ตำบักพริกเข้าไปแล้วจวดเลยพี่น้องเอ้ย หยุดบ่ได้เลยครับ ความมันจวดนี่ มืดตึ๊บเลย เอ้า ขอโทษขออภัย ใส่ใหม่ เฮ้ย เกลือฟดเลยพี่น้อง เปลือกมันเอาไว้เล็มนำหลังเนาะพี่น้องเนาะ สดตอนหอยนี่โลด พาพี่พาน้องมาลงทะเลตำหอย เบิ่ง ขออนุญาตสวนใส่แต่หัวมันก่อนเด้อพี่น้อง จวดคู่มื้อเลยบ่าวดำ มื้อวานได้ตำบักถั่วปี มื้อนี้ตำหอยแครงพี่น้อง ถือกันโตเพิ่นบ่ทันแก่พี่น้องเอ้ย เบิ่งไป หวานสุดยอด มันนี่แฮงหวานพี่น้อง คักอีหลี น้ำโนดตบท้ายจักบาทเบิ่งก่อนดู บำรุงผิวพรรณเนาะพี่น้องเนาะ ใส่ตอนมะเขือเคือ โอ้ย คักคักคัก เอา ขอบคุณพี่น้องคือเก่าแล้วครับ มักบ่มักก็กดไลค์กดแชร์ให้บ่าวดำนำแหน่เด้อ ผู้บ่ทันละกดติดตามก็กดติดตามเป็นกำลังแรงใจให้นำ ผิดพลาดประการใดก็ต้องขอโทษขออภัย สำหรับคลิปนี้ก็เอาไว้ส่ำนี้เนาะครับเนาะ สำหรับคลิปนี้ขอขอบคุณครับ